กำหนดการมื้ออื่นเนาะ มื้ออื่นเป็นมื้อที่หลวงพ่อเพิ่นออกกรรมฐาน เป็นมื้อที่พระเดชพระคุณหลวงพ่อออกกรรมฐาน กะนิมนต์พระคุณเจ้าทั้งหมด 25 รูป 25 รูปเพิ่นมาออกกรรมฐานหลวงพ่อ พอออกกรรมฐานก็ประมาณ 6 โมง 6 โมง ขออภานเสร็จก็ หลังขออภานเสร็จก็ประมาณ 6 โมงครึ่ง 6 โมงครึ่งก็ให้ทางแม่ครัวอยู่บนนู้นเนาะ กับข้าวกับน้ำก็แบ่งไปก็ได้ 6 โมงครึ่งเลี้ยงพระอยู่เทิงๆ เลี้ยงพระอยู่เทิงๆ ส่วนพระคุณเจ้าที่วัดปราสาทภูฝ้ายของเรา ก็ลงมาที่นี่ รถก็ไปฮับเนาะ 6 โมงนี่เราไปเอาบาตรเด้อ บ่ได้ตักบาตรดอก บ่ได้ตักบาตรดอก แต่ว่าให้เอาบาตรนี่มาเรียงไว้ เพราะฉะนั้นตอนเช้าหลังจากที่ทำวัตรเสร็จ พระคุณเจ้าเราเอาบาตรเรียงไว้เลยตามลำดับ เรียงบาตรไว้ตามลำดับ ถอดถลกบาตรให้เรียบร้อย เอาแค่ผ้ามัดบาตรไว้ พระเพิ่นสิวางบาตรตามลำดับ ผู้ที่ไปเอาก็ไปเอามาตามลำดับคือกันเด้ เอามาตามลำดับแล้วก็เรียง เรียง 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 เปิดผ้าห่อบาตรออกแล้วก็พับไว้ให้เรียบร้อย ให้เรียบร้อย ประมาณ 7 โมง 7 โมงครึ่ง ประมาณนี้ล่ะ ก็เอารถไปฮับพระคุณเจ้า ประมาณ 7 โมงไป 7 โมงเอารถไปฮับพระคุณเจ้า พอลงมาพี่น้องพร้อมเพรียงเฮียงหน้ากัน พระเดชพระคุณหลวงพ่อเพิ่นก็สิลงมานำมื้ออื่น พร้อมเพรียงเฮียงหน้ากันเสร็จเรียบร้อยก็ทำพิธี ประธานจุดธูปเทียนบูชาพระรัตนตรัย แล้วก็คือมื้อนี้แหละ กล่าวคาถาจุดเทียนชัย กล่าวมาลาบูชาคุณ แล้วก็สมาทานศีลห้า สมาทานศีลห้าเสร็จแล้วก็ให้ถวายเป็นผ้าป่า ให้ถวายเป็นติจีวรานิ ขอน้อมถวายซึ่งผ้าไตรจีวร มีอยู่บ่ผ้าไตรจีวร ให้ถวายซึ่งผ้าไตรจีวร เพื่ออุทิศบุญอุทิศกุศลแก่ญาติธรรม แก่พ่อแม่พี่น้องที่วายชนม์ไปแล้ว ที่เสียไปแล้ว ที่ล่วงลับไปแล้ว อุทิศถึงความกตัญญูต่อเพิ่น หลังจากนั้นก็เข้ามาถวายตัวแทนของถุงทองรีไซเคิล เราเข้ามาถวายพระคุณเจ้าที่อยู่ด้านหน้านี้เนาะ เข้าใจเนาะ มื้ออื่นเช้า 7 โมง ประมาณ 6 โมงครึ่ง ประมาณนี้แหละ เอาบาตรมาตั้งให้เรียบร้อยเลย แล้วก็ประมาณ 7 โมง 7 โมงเช้าเอารถขึ้นไปรับพระคุณเจ้า พระเดชพระคุณหลวงพ่อ สิ่งที่เราต้องเตรียมเนาะ พระเดชพระคุณหลวงพ่อเพิ่นเข้ากรรมฐาน เพิ่นไม่ได้รับอาหาร เพราะฉะนั้นอาหารเราก็ดูด้วยเด้อ อาหารเราก็ดูด้วย อย่าให้มันเป็นอะไรที่มันหนัก เพราะว่าท้องเราถ้าหากมันเคยอด แล้วมารับหนักเลยนี่ มันจะมีปัญหา ก็มีข้าวต้มไว้อย่างหนึ่ง แล้วก็มีข้าวสวยเสริมด้วย คันเพิ่นสิฉันหรือบ่ฉันก็แล้วแต่เพิ่น แล้วก็มีอาหารเบาๆ อิหยังที่เหมาะแก่หลวงพ่อครูบาอาจารย์ มีอาหารเจหน่อยก็ดี อ่อมผักอ่อมหยังจั่งซี้ ก็เฮ็ดขึ้นไปให้พระเดชพระคุณหลวงพ่อ ส่วนพระเฮาก็ปกติ มื้ออื่นนี่สิขึ้นโต๊ะแม่นบ่ สิขึ้นโต๊ะแม่นบ่ ตั้งโต๊ะไว้ไหนนี่ โต๊ะอยู่ไส ข้างหลังเนาะ พอขึ้นโต๊ะเสร็จเรียบร้อย รับศีลรับพรอะไร ฟังอนุโมทนาจากพระเดชพระคุณหลวงพ่อเสร็จเรียบร้อยก็ พระคุณเจ้าก็ไปรับอาหารแล้วก็มานั่งฉันเนาะ เข้าใจเนาะ กำหนดการมื้ออื่น 6 โมงครึ่งโดยประมาณ ก็ไปรับบาตรพระคุณเจ้ามาตั้ง ประมาณ 7 โมง พวกเราก็เอารถไปรับพระคุณเจ้าลงมา บัดนี้เฮาเตรียมนำเด้อ ผ้าเช็ดเท้าหลวงพ่อให้ลูกหลานเฮา เตรียมผ้าเช็ดเท้าหลวงพ่อนำ ก็ให้พวกเรานี่ขวนขวายให้มันเป็นบรรยากาศที่เป็นบุญเป็นกุศล หมู่เฮาก็มากันให้พร้อมเพรียงเฮียงหน้ามาแต่เช้า รองรับบุญกุศลคุณงามความดี ที่พระเดชพระคุณหลวงพ่อเพิ่นได้เข้ากรรมฐานนำ ก็เป็นบุญเพื่อจะแผ่บุญแผ่อุทิศส่วนกุศลให้แก่พวกเรา อานิสงส์จากการที่เข้ากรรมฐาน ผู้ใดได้มีโอกาสได้เฮ็ดบุญนำ มันจะส่งผลเร็ว เหมือนพระมหากัสสปะ พระมหากัสสปะนี่ท่านจะหมั่นเข้านิโรธสมาบัติ หมั่นเข้านิโรธสมาบัติ ผู้ใดได้เฮ็ดบุญนำเพิ่น ผลบุญนี่มันจะสำเร็จประโยชน์ อันนี้คือกัน พอเป็นคติจั่งซี้แล้ว พระเดชพระคุณหลวงพ่อเฮาเพิ่นเข้ากรรมฐานมา หมู่เฮากะมารองรับบุญ รองรับกุศลให้เป็น ทำบรรยากาศให้มันเป็นบุญ คันพระเดชพระคุณหลวงพ่อเพิ่นลงมา แต่ญาติโยมเฮายังใส่ร้าย ใส่ร้าย ใส่ร้าย แล้วแต่ผู้ใดสิไป แล้วแต่ผู้ใดสิมา อันซุมคุยก็คุย อันซุมนั่งก็นั่ง มื้ออื่นอย่าให้มันเป็นวงวองจั่งซี้เด้อ อันอาสนะเฮานะแหม ให้มันเป็นบุญเป็นกุศล ให้มันงามหูงามตา พี่น้องลูกหลานถุงทองเฮากะมานั่งเรียงกันเลย มารองรับบุญรองรับกุศล อันอื่นก็มอบให้เขาไป ผู้ใดที่มีหน้าที่เบิ่งแยงทั้งกับข้าวทั้งครัวทั้งอิหยังต่างๆ เฮามาเอาบุญก่อน ทั้งพี่น้องญาติโยมอิหยังต่างๆ ก็มาแต่เช้า มาแต่เช้า มานั่งให้เป็นระบบระเบียบเรียบร้อย ตามลำดับขั้นตอนตามพิธีการไป เข้าใจเนาะญาติโยมเนาะ เฮาอยากให้หลวงพ่อครูบาอาจารย์มาสงเคราะห์ อยากให้หลวงพ่อครูบาอาจารย์เพิ่นมานั่งเฮือนให้ อยากให้หลวงพ่อครูบาอาจารย์เพิ่นได้ฉันให้ เฮาก็ต้องเฮ็ดเป็นเด้กับหลวงพ่อครูบาอาจารย์ คันหมู่เฮาเฮ็ดบ่เป็น เฮาก็บ่ได้เพิ่น สมมุติว่าบรรยากาศมันไม่เป็นบุญ มันมีแต่สวนเสเฮฮา มันมีแต่เว้ากัน มีแต่เสียงดังจั่งซี้ มันก็บ่เป็นตามาเด้เนาะแม่อ้วนเนาะ บางเทื่อเห็นบ่ หลังๆ นี่หลวงพ่อเพิ่นก็เลยบ่อยากมา บ่อยากลง เพราะว่าหยัง มันเทศน์ไปก็ส่ำนั้นนั่นล่ะ ธรรมะเบิ่งติล่ะ หลวงพ่อครูบาอาจารย์เพิ่นปฏิบัติกว่าสิได้ กว่าสิฮู้ กว่าสิเห็น กว่าสิมาเว้าสู่หมู่เฮาฟัง แต่หมู่เฮาฟังไปโสไป แต่หมู่เฮาฟังไปแล้วก็ไปกินเหล้า แต่หมู่เฮาฟังไปก็ไปเต้นหมอร้องหมอลำ แม่นบ่ล่ะ ธรรมะอย่างดีมันก็เลยสูญเปล่าจั่งซั้น มันก็เลยบ่ได้เพิ่น คันอยากได้เพิ่น อยากได้หลวงพ่อครูบาอาจารย์ เฮาก็ต้องเฮ็ดให้เป็นเด้ ไทบ้านภูฝายเฮาเนาะ เพราะฉะนั้นมื้ออื่นหมู่เฮามาแต่เช้าแต่เช้า เป็นขนบธรรมเนียมประเพณี บ่แม่นแต่หลวงพ่อครูบาอาจารย์เฮาดอก ผู้ใดก็ดี พระสงฆ์องค์เจ้า คันหมู่เฮาเฮ็ดดี เฮ็ดเป็นระบบระเบียบเรียบร้อย พระสงฆ์องค์เจ้าเพิ่นสิกล้ากะโหลกกะเหลกอยู่บ่โยม ฮะโยม ฮะ คันหมู่เฮาเป็นระบบระเบียบเรียบร้อย พระสงฆ์องค์เจ้ามา เพิ่นก็บ่กล้าเด้ บ่กล้าที่บ่สำรวมแม่นบ่ล่ะ เพิ่นเห็นโยมสำรวมว่า โอ้ย คันสิบ่สำรวมก็อยากอายโยมแม่นบ่ เพิ่นก็พลอยสำรวมไปนำจั่งซั้น แม่นบ่โยม เพราะฉะนั้นให้หมู่เฮาเด้ ให้พวกเราขวนขวายในการกระทำคุณงามความดีเนาะญาติโยมเนาะ พระอาจารย์ก็ขอแจ้งข่าวเด้อโยมเด้อ แจ้งข่าว อันนี้คือในส่วนกำหนดการของมื้ออื่น ในส่วนกำหนดการของมื้ออื่น แล้วก็กิจกรรมของทางภูฝายเฮาที่ได้กระทำบำเพ็ญอยู่ตอนนี้เนาะ ในเรื่องของงานก่อสร้าง ก็มีอยู่สองกิจกรรมหลักๆ ก็คือ หนึ่งก็คือ ไอ้โครงการแสงธรรมนำชีวิต โครงการพลังงานโซลาร์เซลล์ของภูฝายของเฮา อย่างที่พระอาจารย์ได้ปรารภเบื้องต้นว่า ที่จริงเนาะ ที่จริงเฮาก็อาจบ่คิดว่าสิเฮ็ด บ่คิดว่าสิเฮ็ดให้มันใหญ่ปานนี้ ก็ว่าสิเอาเล็กๆ น้อยๆ พอได้ใช้ แต่พอเราทำไปแล้วมันได้กระเทินได้เฮ็ดแล้วนะแม่อ้วน เพราะว่าอะไร ถ้าหากเราทำนี่ แผงโซลาร์เซลล์ 700 วัตต์ ทั้งหมด 30 แผงนี่ ถ้าหากมันทำสำเร็จนี่ เฮาปิดไฟนี่ ให้การไฟฟ้ามาเอาหม้อเมือเลยก็ได้ แม่อ้วน ค่าไฟของภูฝายเฮาเดือนหนึ่งเป็นหมื่น 11,000 12,000 13,000 14,000 15,000 เคยหลายสุดฮอด 18,000 ยาย เดือนหนึ่งนี่ ห่วย เงินเดือนปริญญาตรีมันได้อยู่บ่ 18,000 พ่อใหญ่ ฮะ แน่ แล้วพระสิไปเอาเงินมาแต่ไส วันพระหนึ่งได้เท่าใดเนาะ ญาติโยมไปขึ้นไปเฮ็ดบุญวันพระ สิได้เท่าใด ตั้งแต่เงินเฮาสิจ่ายค่าไฟก็ยังบ่มี จักสิเฮ็ดจั่งใด เอาสิ่งที่มันยั่งยืนนั่นล่ะ เฮาเอาการไฟฟ้าเข้ามา เอาสายไฟเข้า เอาหม้อลง เบิดเป็นล้าน แต่เฮายังต้องมาเสียให้มันซุเดือน เสียให้มันซุเดือน เสียให้มันซุเดือน เสียให้ซุเดือนบ่พอ เดี๋ยวก็ว่าฝนตก ไฟดับ เดี๋ยวก็ว่าฝนตก ไฟตก มารำคาญกับมันอีก ทั้งๆ ที่เฮาเสียเงิน แต่อันนี้คันเฮาเฮ็ดได้แล้วเลย มันเสียดาย เสียดายที่ว่าพระอาจารย์บ่ได้มีความรู้เรื่องนี้ คันรู้เรื่องนี้ คันมีความรู้เรื่องนี้ คันมีทุนเรื่องนี้ พระอาจารย์ว่าเฮาบ่ได้เอาไฟเข้าเป็นล้านจั่งซี้ดอก ใช้พลังงานโซลาร์เซลล์เลย คือจั่งหลวงพ่อทองมี หลวงพ่อทองมีเพิ่นเป็นธุระอยู่วัดป่าวังเยี่ยมผู้ทรงธรรมอยู่อำเภอสิรินธร วัดเพิ่นเฮ็ดโซลาร์เซลล์ใช้เลย บ่ได้เกี่ยวกับการไฟฟ้า สำบาย ทางอื่นไฟดับหมด ของเพิ่นแจ้งเสย เพิ่นวังวันพระวังหั้นเพิ่นมาพักอยู่นำ เพิ่นมาเฮ็ดไฟ ก็ได้นิมนต์เพิ่นเทศน์ พอเพิ่นเทศน์แล้วฝนตกไฟดับ เพิ่นนั่งหัวขวนเฮา ฝนตกไฟดับ โอ้ย อยู่ภูหญ้าคาบ่มีเด้อ จั่งซี้เพิ่นว่า มันเป็นหยังเป็นจั่งซั้น เป็นหยังเฮาความสะดวกสบายจั่งซี้ เฮาจั่งบ่ได้มี เฮาจั่งบ่บริบูรณ์สมบูรณ์ ก็ย้อนว่าหยัง ก็ย้อนว่าเฮาบ่เคยเฮ็ดไว้โยม เฮาบ่เคยเฮ็ดไว้ มันก็เลยเฮ็ดให้เฮาขาดเฮาเขิน ทีแรกพระอาจารย์ว่าสิใช้แผงที่มันแตกมันร้าว มันก็พอใช้ได้อยู่ แต่ว่าคันพอเข้าระบบใหญ่ๆ ปุ๊บ มันมีปัญหา คันเอาเฉพาะส่ำเมิด บ่เป็นหยัง มันผลิตไฟออกมา มันก็จ่ายออก คือจั่งเฮาเฮ็ดส่ำเมิดดูดน้ำโซลาร์เซลล์ ผลิตออกมา มันก็จ่ายออก ผลิตออกมา มันจ่ายออก แต่ว่าคันเป็นระบบไฟบ้านจั่งซี้ มันผลิตปุ๊บ มันต้องเก็บ มันผลิตปุ๊บ มันต้องเก็บ มันเลยเฮ็ดให้ระบบของเฮามีปัญหา พระอาจารย์ก็เลยคิดพลาดหน่อยหนึ่ง ทีแรกว่าสิประหยัดงบเฮาโดยการที่ไปเอาแผงแตก แผงมีตำหนิที่มันยังผลิตไฟได้ เฮ็ดไปเฮ็ดมามันบ่แม่นแล้ว พระอาจารย์ก็บ่เชื่อเนาะ พอต่อระบบไปแล้วมันเฮ็ดบ่ได้ มันมีปัญหา ระบบมันมีปัญหา เฮาก็ว่าเป็นนำหยัง เป็นนำหยัง เป็นนำย้อนเฮาต่อไฟในกุฏิบ่ถืกบ่ เฮาต่อไฟนำไอ้ศาลาเฮาบ่ถืกบ่ มันเลยเฮ็ดให้มีปัญหาจั่งซี้ แต่บ่แม่น มันเป็นปัญหาที่แผง บัดนี้แผงใหม่เป็นจั่งใด แผงละ 3,000 โยม ก็เลยตัดสินใจเอาแผงใหม่ โดยที่เอาแผงไคแน่แต่ร้านมันเปลี่ยนให้ เปลี่ยนส่ำราคาเงินที่เฮาซื้อแผงแตก เฮาก็ไปเอาแผงใหม่มาในราคาเต็มส่ำเงินเฮา มันก็เลยจำเป็นต้องหาขึ้นมาเพิ่มให้มันเต็มโยม มันก็เลยทำให้งบประมาณของเรามันสูงขึ้น มันสูงขึ้น เพราะฉะนั้นทางญาติโยมเนาะ ทำยังไงระบบของเรามันถึงจะเรียบร้อย ถ้าทำขึ้นมานี่ พระอาจารย์ว่ามันจะเป็นประโยชน์ เป็นประโยชน์ทั้งวัดนอกๆ เอยหยังเอย เพิ่นก็สิได้มาเบิ่งนำ เพิ่นก็สิได้มาศึกษาเรียนรู้นำ ญาติโยมญาติธรรมจั่งซี้ พระอาจารย์ก็เรียนรู้ไปนำ ทุกวันนี้มันก็บ่ยาก ในยูทูบในหยังมันก็มีอยู่ แต่ว่าเฮาก็เพียงแค่แทมทำความเข้าใจ แต่ว่าสิไปเฮ็ดเลยมันก็เฮ็ดบ่ได้ แต่พอมาเห็นช่างเพิ่นเฮ็ดจั่งซี้ล่ะ พระอาจารย์ว่า โอ้ พระอาจารย์ว่าเป็นบุญอยู่ ช่างที่อาจารย์ทองมีเพิ่นพามา เพิ่นบ่เอาเงินจักบาทแหม แม่อ้วน ให้ค่าน้ำมันไป ให้เงินไป เอาอันนี้ให้เอาไปใช้เด้อ เพิ่นก็เอาไปถวายหลวงพ่อทองมี เอาถวายให้หลวงพ่อทองมีค่าน้ำมันพาเพิ่นมาคือเก่าน่ะแหม เพิ่นบ่เอาเงินพอบาท ที่จริงพระอาจารย์ก็ คันบ่มีหลวงพ่อทองมี พระอาจารย์ก็จักสิไว้ใจบ่ไว้ใจ โอ้ย มาตั๋วเอาเงินเฮาอีกแล้วเนาะ เอาช่างมาแต่ทางใดมาตั๋วเอาเงินอีกแล้วเนาะ ว่าซั่น แต่บ่แม่น พอมีหลวงพ่อทองมีเพิ่นมาประกันให้ มารับประกันให้ เพิ่นก็มาเบิ่งนำ เทื่อก่อนเพิ่นก็มานอนคืนเบิ่ง เทื่อนี้เพิ่นก็มายามแล้วเพิ่นก็เมือ เพิ่นอยู่ฮอดสิรินธรนั่นเพิ่นยังมาเบิ่ง แสดงว่าครูบาอาจารย์เพิ่นทุ่มเท เพิ่นทุ่มเทอยากจะให้มันได้ อยากจะให้มันสำเร็จ นี่แหละ พอเราจะตัดขาดจากการไฟฟ้า มันก็เลยต้องอาศัยแบตเตอรี่ พออาศัยแบตเตอรี่ปุ๊บ ระบบโซลาร์เซลล์ทั้งหมด มันบ่ได้แพงที่แผงโซลาร์เซลล์ มันมาแพงที่แบตเตอรี่ที่จะทำให้มันเพียงพอในการจ่ายไฟตลอดทั้งวันทั้งคืนนี่แหละ คือโตที่มันแพง เฮ็ดให้งบประมาณของเฮามันแพง แต่ถึงแพงจั่งใด มันก็คุ้ม เพราะว่าหยัง หนึ่ง บ่มีไฟดับแท้ คันว่าระบบเฮาบ่เพ บ่ต้องไปโทษการไฟฟ้าว่าไฟดับ ว่าเป็นหยังจั่งไฟดับ มันก็โทษที่เฮาเลย คันว่าระบบมันเพ คันว่าสายไฟของเฮาขาด มันเป็นจั่งซั้นไปได้โยม นั่นแหละ คันผู้ใดเห็นประโยชน์เนาะโยมเนาะ ก็มาร่วมกัน มาซอยกัน แล้วก็คันไผเห็นเนาะ พระอาจารย์ก็ได้โพสต์บอกบุญออกไปทางเฟซทางไลน์ ก็ญาติโยมญาติธรรมพี่น้องก็ร่วมมาหลายส่วนหลายฝ่ายในการที่อยากสิขับเคลื่อน ให้มันเห็นประโยชน์ได้จริงนะ ให้มันใช้งานได้จริงๆ เพราะฉะนั้นญาติโยมเด้อ ผู้ใดเห็นประโยชน์ตรงนี้ก็ซอยกัน ก็ร่วมกัน เพราะว่าจากที่หมู่เฮาได้สมทบมา ได้สมทบมาระดับหนึ่งในช่วงหนึ่งที่เฮาร่วมมา ก็เป็นงบประมาณส่วนหนึ่ง ซึ่งมันยังไม่แล้วเสร็จ เพราะว่าอย่างที่พระอาจารย์บอก มันก็ต้องมีอะไรเสริมเข้ามาเยอะแยะมากมาย ที่จริงพระอาจารย์ว่าคิดว่าบ่สิมีหยังหลาย แต่พอเฮ็ดไปเฮ็ดไป โอ้ย จักเบรกเกอร์ จักกันฟ้าผ่า จักฟิวส์ จักอันกันช็อต จักอิหยัง ATS RTPO จักอิหยัง บ่ฮู้นำเขาเลยโยม มันหลายอย่างแฮง ตั้งแต่สายไฟซื่อๆ โอ้ย ต้องใช้สายทองแดงเบอร์ 25 ซื้อแต่สายไฟซื่อๆ ก็เกือบเป็นหมื่นแล้ว สายไฟที่ย่างในระบบมันนี่โยม เฮาก็คิดแต่ง่ายๆ ว่าหยัง หาแต่แผงแล้วก็แล้วตั๊ว ว่าซั่น หาแต่อันอินเวอร์เตอร์แล้วก็แล้วตั๊ว หาแต่แบตเตอรี่แล้วก็แล้วตั๊ว มันบ่แม่นจั่งซั้นติล่ะบาดนี้ อิหยังก็แม่นเบิด ไสสิตู้คอมใบนอกใบเน่อ อิหยังสัมมปิมากมายโยม โอ้ย ปวดหัวเบิด พระอาจารย์ว่า โอ้ เฮ็ดไปซ่าง ข้อยบ่ฮู้นำเจ้าดอกว่า คันแม่นเจ้าสิตั๋วเอาเงินข้อย เจ้าก็ได้เงินข้อยซื่อๆ แล้ว ว่าซั่น ข้อยบ่ฮู้นำ เฮาก็คิดง่ายๆ นะ มันบ่แม่นจั่งซั้นติล่ะเนาะ เขาว่าซั้นมันก็เป็นซุคนติว่าซี่ มันก็เลยเรียนรู้ พระอาจารย์ยังคิดอยู่นี่ คันสมมุติว่าเจ้าอาวาสไปทางอื่น เฮ็ดจั่งใดผู้ใดสิเฮ็ดเป็นนำหั้นนะ โยม เฮ็ดจั่งใดคันเจ้าอาวาสไปปฏิบัติทางอื่นจั่งซี้ ผู้ใดสิเบิ่งเป็นนำซั้นใด ก็นั่นติล่ะ บ่ว่าน้ำ บ่ว่าไฟ บ่ว่าหยังต่างๆ แต่ว่าพระเฮานี่มีแต่เก่งๆ อยู่ดอก เขาเก่งกว่ากับพระอาจารย์พุ้นล่ะ เขาเก่งกว่ากับพระอาจารย์พุ้นล่ะ เพราะว่าหยัง เขาเป็นคนรุ่นใหม่ เพราะว่าหยัง รุ่นใหม่นี่มันมีเทคโนโลยีอิหยังเข้ามาหลายเนาะ เขาเก่งกว่าเฮาพุ้น เพียงแค่บางทียังขาดความขวนขวาย เพียงแค่บางทียังขาดความรับผิดชอบ เพียงแค่บางทีเขายังขาดความเป็นผู้ใหญ่ แค่นั้นเอง แต่อีหลีเขาเก่งกว่าพระอาจารย์หลายนี่ พระอาจารย์บ่เป็นหยังเลยเด้แม่อ้วน ที่เป็นรูปเป็นร่างอยู่เทิงภูฝายนั่น พระอาจารย์บ่ได้เฮ็ดหยังเลย มีแต่พระเณรเฮานี่ล่ะซอยกัน พระอาจารย์มีแต่หน้าที่ไปบอกว่า เฮ็ดจั่งซี้เด้อ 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 เอาจั่งซี้ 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 พระอาจารย์บ่ได้เฮ็ดหยังเลย มาย้อนคิด คันบ่มีลูกพระลูกเณรเฮาเฮ็ดจั่งใด ตาย พระอาจารย์ก็ตายคือกันเด้อโยม ตายแท้ๆ นะ เฮ็ดบ่เป็นรูปเป็นร่างซี้ดอก คันบ่มีญาติโยมหมู่เฮาที่ได้มาซอยกันผู้ละเล็กผู้ละน้อยซี้ เฮ็ดเป็นรูปเป็นร่างขึ้นมาให้เห็นน่ะนะโยม นี่คือส่วนที่หนึ่ง ก็คือส่วนของโซลาร์เซลล์ เดี๋ยวเฮ็ดเสร็จเรียบร้อยเนาะ อย่างที่ตอนนี้ที่ยังขาดเนาะ ที่ยังขาดเลยก็คือหนึ่งก็คือแผงโซลาร์เซลล์ ยังขาดอยู่ประมาณ 10 แผงนี่แหละ ญาติโยมพี่น้องอะไรก็ร่วมมาเรื่อยๆ ร่วมมาเรื่อยๆ ไม่รู้ได้กี่แผงแล้ว พระอาจารย์ยังไม่ได้รวบรวมเลย เพราะว่าล่าสุดมันขาดอยู่ประมาณ 10 แผง สองก็คือขาดอินเวอร์เตอร์อีกตัวหนึ่ง อินเวอร์เตอร์ตัวหนึ่งก็ประมาณ 17,000 ประมาณนี้ แล้วก็อย่างที่สี่ก็คือหัวใจหลักสำคัญก็คือแบตเตอรี่ แบตเตอรี่หน่วยหนึ่ง 49,000 พ่อใหญ่เอ้ย หน่วยหนึ่งนี่ ไผสิเป็นเจ้าภาพจักหน่วย พ่อใหญ่เตี้ย เป็นเจ้าภาพบ่จักหน่วย ไม่ใช่ ไม่ใช่ ไม่ใช่อย่างนั้น แต่ว่าได้เทื่อละเล็กเทื่อละน้อยนำหมู่เฮานี่ล่ะ เทื่อละเงิน 100 เทื่อละเงิน 1,000 เทื่อละ 10 เทื่อละ 20 จั่งซี้ล่ะ เฮ็ดให้ภูฝายของเฮามันเป็นรูปเป็นร่างขึ้นมาแม่อ้วน ที่เป็นรูปเป็นร่าง เพราะว่าหยัง เพราะว่าหยัง พระภูฝายเพิ่นบ่ได้มีเงินส่วนโตเด้ พระภูฝายเฮานี่เพิ่นบ่ได้มีเงินส่วนโต มีเงินมายามใดเพิ่นก็เฮ็ดบุญ มีเงินมายามใดเพิ่นก็เฮ็ดบุญ เอ้า เจ้าอาวาสสิเฮ็ดหยัง สิเฮ็ดโซลาร์เซลล์ เอ้า ผมโมบุญนำ แม่นเณรน้อยคือกัน เอ้า ผมร่วมบุญนำ จั่งซี้ ก็ได้จั่งซี้ล่ะ พระอาจารย์เองแฮ่งแต่คือกัน เป็นเจ้าอาวาสมา 10 ปี เข้า 10 ปีแล้วเด้ แม่อ้วนนี่ คราวเดียว 10 ปี เงินเดือนเจ้าอาวาสเดือนละ 1,800 คันเก็บไว้ก็สิพอได้อยู่นะเนาะ พ่อใหญ่เหลงเนาะ แม่นบ่ เงินเดือนเจ้าอาวาส 1,800 นี่นะ คันเก็บไว้ก็พอได้เด้เนาะ พ่อใหญ่ทรงเนาะ ก็พอมีเงินอยู่ในถุงนำเขาอยู่นะ พอได้อ้างเงินหมื่นนำเขาอยู่ เห็นว่าก็ได้ แต่อันนี้ยังค่าเงินเดือนเจ้าอาวาส 1,800 แต่ว่าค่าไฟ 18,000 เอามาซื้อบักพริกตำหยอดตาพระหมดซุองค์ในวัดนี่ก็ยังบ่แสบอยู่ แม่นบ่ เงิน 1,800 นี่ มันสิได้อีหยังส่ำใดอะนะ แต่ก็พ่อใหญ่ก็ว่าก็ดีกว่าบ่ได้อยู่ ในการเอามาบริหารจัดการ อันมื้อใดคันเห็นน้ำปานะในตู้เย็น แสดงว่ามื้อนั้นเจ้าอาวาสไปกิจนิมนต์มา โยม มื้อใดเห็นน้ำปานะในตู้เย็น แสดงว่ามื้อนั้นเจ้าอาวาสไปกิจนิมนต์มา ซื้อมานำ เอาเงินกิจนิมนต์ละซื้อมา คันมื้อใดเงินเดือนเจ้าอาวาสออก มื้อนั้นละจั่งเห็นน้ำปานะในตู้เย็น เอาเงินเดือนเจ้าอาวาสละไปซื้อ เป็นซั่นไปได้ ญาติโยมเฮา นั่นแหละ ก็ได้ทีละเล็กทีละน้อยขึ้นมา พระอาจารย์หลับตาเบิ่ง โอ้ มันเป็นรูปเป็นร่างขึ้นมาได้จั่งใดอยู่ภูฝายของเฮา แต่ละสิ่งแต่ละอย่างมันเกิดขึ้นมาได้ ก็เพราะว่าอะไร ก็เพราะว่าพระคุณเจ้าเรา เพราะว่าญาติโยมเฮา เพิ่นบ่แม่นคนขี้ตักมักได้ เพิ่นบ่แม่นคนมักมี มีแต่มักเฮ็ด มักสร้าง มักทำ มีแต่เสียสละ มันก็เลยเฮ็ดให้เป็นรูปเป็นร่างจั่งซี้ขึ้นมา แต่ละวัดแต่ละวัดเฮ็ดกฐินผ้าป่าไป เป็นจั่งใด กะโบสถ์กะคือจั่งบ่ทันแล้ว เฮ็ดกฐินเฮ็ดผ้าป่าไป เอ้า ไอ้ศาลากะคือบ่ทันแล้ว ไอ้คนเฮ็ดนำกะเมื่อยนำติบัดนี้ เอ๊ะ มันไปจั่งใด แต่ว่าของภูฝายผู้ใดมากะ โอ้ย อันนั้นกะเจริญขึ้น อันนี้กะเจริญขึ้น อันนั้นกะมีขึ้นมา มีขึ้นมา อันนั้นจักมาแต่ไส กะย้อนว่าหยัง กะย้อนว่าเฮาเฮ็ด เฮาทำ เฮาบ่เก็บ จักสิเก็บไว้หยังเนาะ บริหารญาติโยม ศรัทธาญาติโยมหมู่เฮา พระอาจารย์เป็นผู้บริหารศรัทธาญาติโยมซื่อๆ เด้แม่อ้วน พระอาจารย์เป็นคนบริหารศรัทธาญาติ ศรัทธาเฮาซื่อๆ บ่ได้มีหยังเลย เฮาเฮ็ดมา เฮ็ดจั่งใดสิบริหารศรัทธาญาติโยมหมู่เฮาให้คุ้มที่สุด สิเฮ็ดศาลา สิเฮ็ดกุฏิ ได้เงินมา 100,000 คันสิไปจ้างเฮ็ดกุฏิหลังหนึ่งเอาเท่าใดซ่าง รับเหมารวมอุปกรณ์รวมอิหยังแล้ว ผมขอค่าซ่าง 100,000 ห่วย คันว่า 100,000 นี่ไปจ่ายก็ได้ค่าซ่าง แล้วมันสิมีหยังมาเฮ็ดกุฏิ แม่นบ่ สิมีหยังล่ะมาเฮ็ดกุฏิบัดนี้ เอ้า พระเณรเฮา เป็นจั่งใดเฮา ฉันข้าวแล้วดีกว่านอนเว็นตั๋ว แม่นบ่ล่ะ ฉันข้าวแล้วดีกว่านอนเว็นตั๋ว เป็นจั่งใด เงิน 100,000 นี่ล่ะ ไปสั่งเหล็กมา เงินใน 100,000 นี่ล่ะ ไปสั่งปูนมา เงินใน 100,000 นี่ล่ะ เอาสั่งสังกะสีมา 100,000 แล้วเป็นกุฏิซ้ำ ว่านี่ เงิน 200,000 300,000 400,000 500,000 กลายเป็นศาลาซ้ำ แม่นบ่โยม กะที่เห็นมันมีได้กะย้อนว่าเฮ็ดจั่งซี้ล่ะ บ่ได้รวยดอกพ่อใหญ่เตี้ย ภูฝายมันบ่ได้รวยดอก ลองไปเบิ่งแหน่เป็นหยัง เจ้าเคยเห็นบ่ในหัวข่อยมันเป็นจั่งใดนี่ มันเป็นบักคังแล้วเด้นี่ในหัวข่อยนี่ มันเป็นบักคังแล้วเด้ อันหมุนเงินหมุนทองบริหารจัดการน่ะนะ ข่อยว่าบ่เป็นบ้ามันก็บุญแล้วล่ะ อันแม่หนู พระอาจารย์ว่าพระอาจารย์บ่เป็นบ้านี่ก็บุญพอแฮงเลยเอ็ดนี่ แม่นบ่พ่อใหญ่ทรง โอ้ย ยังว่า คือจั่งใด รับสมัครอยู่เด้อเจ้าอาวาสภูฝายนี่ ไปเห็นข่าวดอกว่าวัดใดว่าเพิ่นเลือกตั้งเจ้าอาวาสซั่นใด สิได้เฮ็ดภูฝายบ่ แต่ว่าสำคัญมันสิมีไผสมัครบ่ซั่นใด นั่นเนาะ คือไผสนใจ ฮะ พ่อใหญ่พุทธ สนใจบ่ เป็นเจ้าอาวาส ต้องเอาคนบ้านภูฝายแม่นเป็นเจ้าอาวาสจั่งสิแม่นเนาะ มันจั่งสิสมหั้นนะ นั่นแหละ พระอาจารย์เขามาบริหารจัดการแค่นั้นเอง บ่ได้มีหยังเลยโยม ไม่ได้มีอะไรเลย มาสร้างบารมี นั่นละ เจ้าอาวาสรุ่นต่อไป เห็นบ่โยม พุ้น เจ้าอาวาสรุ่นต่อไปเด้นั่น นั่นแหละ คันบวชบ่สึก นั่งๆ อยู่นี่ ได้เป็นหมดละเจ้าอาวาส บ่เชื่อเนี่ย แต่คันสึกบ่ได้เป็น เอาซั่นเนาะ ก็อนุโมทนากับญาติโยมญาติธรรมพี่น้อง ที่ได้มาร่วมกันในการสร้างกุศลคุณงามความดี สร้างบารมีนำเฮาเนาะ ก็ให้พวกเฮาได้ขวนขวายนี่ล่ะ คิดน้อยคิดใหญ่อย่างที่พระอาจารย์แจ้งไปนั่นล่ะ ให้พวกเฮาได้กระทำบำเพ็ญนี่ล่ะ เอาซั่นเนาะ ก็อนุโมทนา คุกเข่าขึ้นกราบพระพร้อมกัน